မင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ခင်အတာတိတ်မဲ့ channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပြီးတော့ပရိသတ်များအားလုံးနားဆင်ဖို့အတွက်တိုင်းစံလန်ကောင်းများစွာကိုတင်ဆက်ပေးနေရပဲဖြစ်ပါတယ်ဒီနေ့မှာပရိသတ်များအားလုံးကိုတင်ဆက်ပေးသွားမယ့်တိုင်းစံလန်ကောင်းလေးကတော့စိုင်းစီယာအာမှုရေးသားထားတဲ့စုံမလေးကိုလွှတ်လိုက်ဆိုရဲတိုင်းစံလန်ကောင်းရှင်အပိုင်း25ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဒီပရိသတ်များအားလုံးကတိုင်းဆက်လန်ကောင်းလေးကိုမတင်ဆက်ခင်မှာကျမတို့ရဲ့ခင်အန်တာတိန်မန့် channel လေးကိုလာရဲ့ subscribe လုပ်ပေးခဲ့ပါအောင်ရှင်ပရိသတ်များအားလုံးကိုကျေးဇူးအများကြီးတင်ပါတယ်ရှင်ဟုတ်ကဲ့ပါရှင်ဒါဆိုရင်တော့တိုင်းဆက်လန်ကောင်းရှင်အပိုင်း25ကိုအခုပဲတင်ဆက်ပေးလိုက်ပါတော့မယ်နေမင်းဟာတောင်အကြားကိုကြောက်စင်သွားပြီးအနောက်ဘက်ဒေသမှညဝင်လာခဲ့ပါတယ်တာတနာပြုအဖွဲ့ဟာလမ်းနဲ့မနီမဝေးမှကွင်းပြင်တကူအတွင်းမှာပဲစကန်ချဖို့ဆုံးဖြတ်ခဲ့ကြပါတယ်။မကြမီမှာသူတို့ဟာရွှေပြင်တင်းများကိုစဝိုင်းပုံခင်းခင်းကြပြီးအလယ်မှာမီးပုံတပုံခိုးလိုက်ပါတယ်။သူရှဲကောင်းတွေကသူတို့ရဲ့ချဝဲတစားတွေကိုချုပ်ပြီးတော့သူ့ရဲ့ပပက်လေးမှာထိုင်လိုက်ကြတယ်။သူတို့ဟာအညာအညာပြင်းအားကုလက်တွေကိုစံတန်းနေပြီးတော့စံပြုတ်ကျဖို့မီးဖို့ပေါ်မှာရှည်နွေးစူတာကိုစောင့်နေကြတယ်အဲလီစင်ဟာကရွှေပြင်တဲ့အတွင်းကိုပဲရွှေနွေးတစ်စလုံးယူလာပြီးတော့ပြောလိုက်တယ်။ခေါင်းဆောင်သီလာရှင်မျက်နှာတေဖို့အတွက်ပါ။ကျေးဇူးပါပဲ။မိယာကအပြုံတစ်ခုနဲ့ခေါင်းကြီးလိုက်ပြီးတော့သူမရှိဘဝကိုရေအတွင်းမှာပဲညင်လိုက်တယ်။ငါတို့ကနေစဲမျိုးကိုမနဲ့ပြန်ကြရင်ရောင်းမှဖြစ်တယ်။မင်းကလမ်းတစ်လျှောက်လုံးကြိုးစားခဲ့တဲ့အတွက်ကျေးဇူးတင်ပါတယ်။ဒါကမိစာသားရှဲတွေနဲ့တိုက်ခိုက်ရှာတာနဲ့ဆိုင်ရင်ဘာမှလည်းမဟုတ်ပါဘူး။လမ်းတစ်လျှောက်မှာကျမရှင်ကိုအားကျနေကြတာရှင်ကမျက်စိအတော်ကောင်းတာပဲဖုန်းတော်ကြီးနဲ့တိလာရှင်တွေကခင်းရှင်မထွက်နိုင်ဘူးလို့ကျမကထင်နေတာအဲလိစင်ယာကပြောလိုက်ပါတယ်ငါတိလာရှင်အဖြစ်နဲ့မွေးခဲ့တာမဟုတ်ဘူးလေငါကုံတဲ့ဘဝတော်ကရင်းနဲ့မကြာခဏခီးထွက်ခဲ့ဘူးတယ်မိယာကသူမရှင်မျက်နှာပေါ်မှာဖုန်းနဲ့ချွေးမြောက်ကိုပဲပေါ်ဝါနဲ့တုံးလိုက်ပြီးတော့ရေစလုံးကိုအမျိုးသမီးသူရဲ့ကောင်းကိုပဲပြန်ပေးလိုက်ပါတယ်မင်းရဲ့မျက်နှာကိုလည်းတုပ်လိုက်ပါအောင်ဘလို့လဲအခုချိန်မှာနေလို့ကောင်းသွားပြီလားဘလို့အဲလိစီယာကတွန့်သွားခဲ့ပါတယ်နတ်ဖျားစီရင်ခြင်းစစ်တဲ့အကြောင်းကိုပြောတာတိလာရှင်ကောင်းဆောင်ကပြောပြီးတော့သူမရှင်ကောင်းကိုခါလိုက်ပါတယ်မင်းရဲ့ခန်းစားချက်တွေကမျက်နှာပေါ်မှာပေါ်နေတယ်ဒါလည်းအေဗရန်ပြောထားတာကြောင့်လားအဲလိစီယာကရေစလုံးကိုဘာမှမပြောဘဲနဲ့လှမ်းယူလိုက်ပါတယ်ငါတို့အားလုံးကအခက်အခဲတွေစိန်ခုံမှုတွေကိုရင်ဆိုင်ရှာမှဖြစ်တယ်။တကယ်လို့ငါတို့ကသူတို့ကလည်းမကြော်မားနိုင်ဘူးဆိုရင်ဖခင်ကြောင့်မပြောနဲ့ဒီကမ္ဘာလုံးကဒုက္ခတွေခံစားရလိမ့်မယ်။ကြောက်စရာကောင်းတဲ့ပူရှန်သူတွေကိုတားဆီးနိုင်ဖို့ငါတို့ကတခါတည်းရမှာအနည်းနာခံမှုတွေကိုပြုလို့ရှာတယ်။ဒီကိစ္စတွေကမင်းကိုတီးဟဖြစ်စေနိုင်တယ်ဆိုပေမဲ့ဖခင်ကြောင့်ရဲ့ဆောင်ဖို့ကိုတော့မမေ့ပါနဲ့။မိယာကပြောလိုက်ပါတယ်။မကောင်းဆိုးဝါးနှကောင်မှာတိတ်မဆိုးတဲ့တကောင်ကိုရွှေပါအဲလေးစီယာကအတန်တူတူနဲ့ပြောလိုက်တယ်ဟုတ်တယ်ဒီအနစ်နာခံမှုရဲ့ရွေချက်ကသူ့ကိုပြုလို့ရှာတာကထိုက်တန်သလားဆိုတာကိုစုံဖြတ်တာပဲအရှိအကြီးဆုံးကနတ်ဖျားစီရင်ခြင်းစစ်တဲရဲ့ဝင်စားခြင်းအခမ်းအနားကကိုရိုင်းစန်တာပြုရတာပဲဖြစ်မယ်အေဗရန်ရှင်အကူကနတ်ဖျားစီရင်ခြင်းစစ်တဲရဲ့သူရဲ့ကောင်တယောက်ဖြစ်ဖို့စုံဖြတ်ခဲ့တဲ့အချိန်မှာသူ့ကိုယ်သူဖျားချအတွက်အနစ်နာခံဖို့ဆုံးဖြတ်ပြီးသားဖြစ်တယ်။သူရှဲနာမည်ကိုကျက်တည်ကြောက်တိုင်မှာခန့်နှိပ်ထားပြီးတော့ဖျားချောင်းရဲ့ဂုံကျက်တည်တွေနဲ့မျိုးဆက်ပေါင်းများစွာထိလက်ဆင့်ကမ်းသွားနိုင်မှာဖြစ်တယ်။ကျေးဇူးတင်ပါတယ်ခေါင်းဆောင်သီလာရှင်။ကျမအခုချိန်မှာအတော်လေးကိုမှတက်တရာရှာသွားပါပြီ။အဲလေးစီယာကသူမရှဲညာလက်ကိုပဲရင်ဘက်ပေါ်မှာတင်ပြီးတော့ပြောလိုက်ပါတယ်။ခေါင်းဆောင်သီလာရှင်ရဲ့စကားတွေကိုကြားခဲ့ရပြီးမှသူမရှဲချင်အတွင်မှာမတက်မတာခန်းစားချက်တွေကပျောက်ကွယ်သွားတယ်။ဘာပဲပြောပြောနတ်ဖျားစင်ချင်းစစ်တဲမှာသူရှဲကောင်းတွေဟာသူတို့ရှဲရှုံချင်မှုအတားနတ်ဒီဝါများရှဲဂုံကျက်တည်ရဲ့အတွက်သူတို့ကိုသူတို့အနစ်နာခံခဲ့ကြခြင်းဖြစ်ပါတယ်။ကိစ္စမရှိပါဘူး။မိယာကအပြုံဖောပလေးနဲ့ပြောလိုက်တယ်။ညာစာကအစင်သေးဖြစ်နေလောက်ပြီ။သွားပြီးတော့စားကြရအောင်လေ။စားနေတာမဟုတ်ဘူးနော်။စံပြုတ်တွေကိုစားရလွန်းလို့ငါရှဲရှာကအရှားတာတွေမရတော့ဘူးကံကောင်းစွာနဲ့အဒီနီယာနောက်ဆုံးနေ့ဖြစ်တယ်အဲလိစီယာကပြန်ပြုံးပြပြီးတော့ပြောလိုက်တယ်မနေ့ပြန်ကြရင်ကျမတို့ဟာတခင်နဲ့တွေ့လို့အပြီးမှာညာစာကံကောင်းစားရနိုင်နေတရားစီရင်သူကောင်းဆောင်ကအရှားတာကင်းမဲ့နေတော့ညာစာအပြီးမှာရှင်နေညာရဲ့ကင်းအဆောင်ဖြစ်တောင်းဝင်ယူခဲ့ရတယ်မြည်သည့်တောင်းဝင်မှာပြည့်ရဲ့ချိန်မခံရှာတဲ့သူရဲ့ကောင်းတွေဟာ
Terusnya timnya aku piantua cari. Elisia ga kangsang tilasin itu. Tetapi aku piantua biro. Terusnya mien itu aku mau naipi. Kangsang aku cungai cari. Elisia ga tuma ipio tora ga. Belau ti jatua me mati naipi. Atan tetele tuku aku cakin syabiro ka. Shodia ma nulari. Kesong tuku ga nyipo aku piantua tora atan piapari. Macami ma naute. ทงทงด้านหลังสุดเหตุการณ์นี้ก็จะเกิดขึ้นเดี๋ยวเหตุการณ์นี้จะมาเสวยเดชะตะกุกะมีผู้กู้เพื่อจะต่อเนื้อเหตุการณ์ไปมาเลยตัวมหาตัวมาเชฟยังลงทุนกู้ทุกอย่างเนี่ยเพื่อเก็บไล่ไปเลยตัวมหาก่อนสั่งอาจจะมาเรียนสวัสดิ์ไล่ไปเลยตัวมาเชฟเล่นเพื่อการท้าจีอุสุกัยเชนเจ้าว่าสิ่งกู้พิพิจิตรเช่าไล่เพียงแบบมาบาร์เรียพี่เนี่ยมาตียาบุเจ้าส่งจะพักกู้มาไปเลยจีนเลยเช่า เดี๋ยวสิ่งที่ก้าวสั่งเสียทอดาดิสิ่งนี้เอาให้แต่งกูจ้างเขาใช้ฉันตัวใจแข็งมุดตีเอ้ก้าวหนึ่งทำไปมาได้ใครจ้าวะที่เอาให้แต่หาอย่างเสียได้เสมอเรื่องกูชูพาวเขียบีรอฉันอ่านงูนูท่าสิ่งนี้ปีนี้เอเลสียงก็เป็นคนเอสโซบีรอเจ้าเนี่ยแต่งตะกูกูจ้างเลยชาวารีเดี๋ยวสิ่งที่ก้าวสั่งเสียแต่งกันเลยโชคดีมารอฉันแต่งตัวเลยตัวมหาจะเวเนจิไม่ใช่รอบเวเนจะเอพียงกูเล่นเทรนไล่ฉัน ที่อเมริกาเมื่อเช้าและอาทิตย์มาเป็นเอามาตั้งใจจะทำการกันทารีที่อาเซียนตัวก้าวสองเหตุการณ์ที่ฮะนับไปเจ้าหนี้ก็จุลัยชาวารีมาเข้าบ้านตัวเหตุการณ์มาก้าวสองกรณีก็นับไปเพื่อตัวไปรอตัวเชื่อตัวมีก็กังเกงบอกกูเป็นเชื่อตัวไปรีวิพากษ์เชื่อเลี้ยงเอามาตัวฮะอันนี้สอนเนี่ยดูท่าจะตัวไปรอตัวเชื่อขนาดกูอ่ะนับไปเพื่อตัวไปรออเมริกาไม่ใช่มีเอามาเป็นจ้าเส้นตัวเอง ที่อเมริกาเมื่อเช้าและอาทิตย์มาเป็นเอามาตั้งใจจะทำการกันทารีตัวมาโก้ตัวมาอันนี้ช่างวิ่งจากกูเนี่ยส่งท่าไปรอตัวมาเช่นยันน่ากูรอการสอนเนี่ยการทารีการสอนเช่นเอเชียจีมาโรเอเลสียงก้าเจ้าป่านี่เนี่ยช่วยยังตั้งเองกูจีนายมาเลยที่อาเซียนตัวที่เอ็กซ์เนี่ยเอาจังฮะตัวมาอพอโก้คงอุ้งไหล่จ้าต่อเลยเว้ตัวมาเช่นและอาทิตย์มาจำมาพยายามทารีกูประตูมาไม่เข้าในจ้าวะ ตัวมหาที่อาเซียนตัวที่เอกาที่เอากูไปถ้าเช่นที่เช่นนี้ตั้งแค่ปีละตัวเนี่ยตัวใหญ่จ้าเรกูบ้านนับไปไปเพียงแค่บาร์เองประเทศมาส่งตัวเช่นจ้าเรก้าได้ใครจ้าไปพงกันเนี่ยมีตัวไปละวิจารณ์เนี่ยแต่สารเรก้าเนี่ยอันนั้นกูไปเพียงเจ้าตัวเองปีนี้ตัวเอตานี่ช่วยเรกูตัวมาเอตาจียาเข้าไปแค่บีปวดใจแต่เรก้าปวดอะไร เอลิสยาเย่ตัวมีอาการเป็นเอเคตัวสิ่งเกี่ยวอะไรตัวมาก็สมัติยาวไปแต่ส่วนเจ้าก็เอาให้ไล่ไปเดี๋ยวเทนี่เดี๋ยวสิ่งมุสจะกูลาชอบไปรอใต้ไข่ชาราจ้าตัวมาหาไม่สั่งสอนไปสั่งทารีตุบเชื่อไปเอลิสยาก็เสียงสั่นเสียงมาจริงๆนี่เรื่องแต่จะกูตัวมาเชน่าจะไม่มาเป็นจ้าเลยใช่ไหมข้าสั่งตัวลาชิงกูขอตาวะ ตัวมาเล่นจีไรเจ้าข้ามาเอเบรนก็จีไรใช่เชียร์จะมาโก้เชฟบอกเชฟไปเจ้าก็ท้าเก็บไปมาถ้าตัวใครเนี่ยล่ะเอลิสยาเชฟยังลงเจ้าก็พิวเจ้าตัวเองมาห้อยมีอาที่มาเลิกกันตีตัวเองไหมไม่น่ามาเลยบุล่ะตัวมีมาจะไปรอเงาเงินเลยเจ้ตัวมาก็เนี่ยพี่อาจะเปลี่ยนมือเจ้าตรงนี้ก็ไม่เจ้าบุตัวมาก็ทุกเดียวพี่เลยไหมงาตัวมาก็จะไหนตลอดจะสามีรอท้าทายเลยไหม ไม่อยากกังสองตีลาเชียวขอบีมาเราสองแค่จะกูเพียงตัวบ้างแล้วมาบัวไปตัวแล้วมาขี่ตัวรีเนี่ยเจ๊กี้ตัวเช้ากันเลยกูอันยี่จ้ามาปีนี้ตัวสมัครแทนกูตัวเช้าเนี่ยเจ๊เวนตัวเองเอลิสยังก็เป็นแต่ชาลัยเจ๊ตัวมาก็ทุกเดือนเดียวละเนี่ยพี่อาเซียนเจ๊สิจักตัวเอกาวนี่ก็ตาทุกเดือนเนี่ยเชนายเดลูพี่เลยตัวเนี่ยจะอยากเข้ามางาเลยดีตาแค่พี่อาเจ้ากันเลย อากูอันนี้เจ้าไม่ใช่ไหมเอเบรนพี่รักแม่เนี่ยงาดีมาสนิมสุยตัวก็อันนี้น่าแค่น่ะแล้วก็พี่ตัวนี้ไหมที่อาเซียนตัวงาอยู่ตัวก็อัตคันเลยชาร์กูจีเรกามาเจนี่ตัวเองก็เนี่ยตัวเชนิสเนี่ยตัวก็พี่ยังเลยจ้าไปตัวหาเชฟเพียงเจมยานี่ยี่เพียงอันนี้ชาร์กูอควีนก็ชอบไปมาพี่ล้านี่จ้าไปรอเชนสุยทับจูซานี่จ้าเลยตัวต่อเลยเป็นเอเลนซี่ยานี่เนี่ยที่ตัวเองก็เนี่ยฮะอันนี้เนี่ยเอเบรน ตัวเจ้ามีอาสาแต่มาไปรอมีเสน่ห์ทุกเกศมาเช่นและเอามาไปตีตัวจ้าเลยไม่สระกูตีนี่เลยตัวมหาเอ็นเจลี่ไปรอเชฟเพียงเจ้าเจ้ากูไปเพียงเวตัวเอง
ကောင်းဆောင်တိလာရှင်ကသူမရှေ့ဖနှဲတွေကိုဝိစင်ထားပေးဖြစ်ကတရင်ကိုစောင့်မြော်နေတယ်။အဲလစီယာကမိအားကိုဆွဲထုတ်လာပြီးမြင်းတွေချီတော်ထားတဲ့နေရာကိုသွားလိုက်ပါတယ်။ဘာတွေဖြစ်နေရလဲကောင်းဆောင်တိလာရှင်ကလေးနဲ့တော့အတန်နဲ့မိလိုက်တယ်။သူကစုံမတယောက်ကတရင်ကိုလာပြီးတော့တိုက်ခိုက်ခဲ့တယ်။ဇမားနဲ့အတူလိုက်ခဲ့ပါ။အဲလစီယာကမြင်းဘော့ကိုတက်ပြီးတော့လောလိုက်ပါတယ်။မြင်းများလေးနော်။ သူမမညအမမလမ်းကိုဝူတဝါဒမြင်နိုင်တဲ့အတွက်မြင်းတွေကိုတုံဆိုင်စီမဲဆိုရင်ပေါမကိုစိုးရိပ်နေတယ်။ဒါပေမဲ့လည်းစိတ်ချရှာဖို့အမြန်တော့ကိုလျှော့ချမဲဆိုရင်လည်းမဖြစ်သူတို့ကလည်းဝေဝေမပြေးနိုင်ခဲ့ဘူးဆိုရင်စုံမဟာအလွယ်တကူလိုက်မိလာနိုင်ခဲ့ပါတယ်။နောက်ဆုံးမှာအေးလေးစီယာကမြင်းတွေကိုလမ်းမအတိုင်းပြီးသွားစေခဲ့ပြီးတော့သူမနဲ့ခေါင်းဆောင်တိလာရှင်တို့ဟာဘေကာတော့အတွင်းမှာပဲပ
ตัวมาหาไม่ยากเลยแล้วก็เสบียร์แล้วมาเนี่ยวิ่งก็ช่องหน้ากี้ยาพี่เพียงจีเนี่ยท่าจะที่แตนเวก้าตัวตัวเกี่ยวอะไรล่าช้าหัวมูลีเอามาตัวมาหาป่วยจริงก็ตรีจะจีเนี่ยจีเนี่ยเกี่ยวอะไรโตจีมาโรตาเชนเนี่ยวิ่งวิ่งยากก็จีไหนตัวเลยอันนี้สมาร์ตตัวว่าทุกเกี่ยวกับเนี่ยเชื่อสายชาติเจ็บปุ่บย้อนเลยกามาเลยตัวหาเอามาตัวจีมาสันตัววาลากี้จี เพียงแต่ยุ่งไม่ใช่ไหนต่อเจ้าแต่หนีกูไปชาวนาเกลี่ยข้ามาเอเลสยาก็เสียแต่ตาชาชาวบ้านเราแต่เพียงแต่เช่นชาวไร่บ้านจียาลาก็สมากะตัวอนาคตมาไล่ลาเกว่าชกุจิมาตัวมาเชกังบอมาเงยจีอตากะเลยบีรอนี่ที่เอตมะมจากเกว่างารุกะนาวจะเสียพาลูจามาเลยมียากะมีไล่บ้านก้าวสาวตีลาชิงาอาจจะเอเดนเนยินสายชาจิมา ตรงนั้นเจ้าจะมันยังเก็บไว้เนี่ยเอเลสยาโก้จะไปที่จีเซ่เกเรก้าวสาวตีลาเช่จะมารู้กันลีกวยาจะนี่ยากูชอบไหมที่ยากูจะพยายามไหมมันเป็นอาชีพจะจานเนี่ยจะมารู้กันเราสองคนจะกูตัวไปมาอากูยิ่งเจ้าอย่างไหมมารู้กันเลเซมิโก้ตัวบุลาเราสองคนจะกูตัวไม่สวยที่เนี่ยจะยากูจะตัวเอาไหมมาตัวบุเอเลสยาก็ตัวมาเช่กังกูขับไปรอเชื่อใจเลยไป จมารุกะทุกเกตียาเช่ไปใครบุกแข่งเกี่ยวชาระไปใส่บุตรแต่มาหอบบุตะเคียงกะสมารีเนี่ยบุบะสังยันดีร่าพี่นายเนี่ยดีลุ่ยส่วนจมารุกะอันที่ยังลิ้มเมย์เมียเปียร์ร่ามาเร่มียาเย่เป็นเสกะโชติเอมารุอาหารตาพี่ตาบีอันมีอุตมีตุยเอกาเช่อนามะเดี๋ยวส่งจียาโก้ใส่จีนี่เอเลสยาเช่เชียงคงแต่มาตัวเกี่ยวไป ตัวมาก็อนาคตเลยจีนอาชาอันนี้จะไม่ใช่เนี่ยมีอุตมีที่เอาก็ตัวเอเชียเอเชียจีมาที่นี่สัตว์ชั่วลากีรักก็จีนอาชามาเลยตัวมาเชียนี่ลงที่หาเจริญเกิดตัวเล่นเล่นนี่ไปรอสิ่งแวดล้อมก็อพยพกันสิ้นลาไปรอตัวมาเชียปะคงอพยพมานานเลยไปไม่สั่งเอเลสียก็ตัวมาเชียเล่นเพื่อกูไปแต่ก็สิ้นลาไปรอมีชายเอเชียมากางเกงไปเลยไปไม่สั่งเจล่ะ ตัวมาเชื่อแต่ก็เอเซนีบีรอมีที่แข่งสัตว์จะมาบ้าบ้าไม่จ้าพ่อหน้าจีจ้ามามีบ้าเมรีเอพี่สุขันเคลียร์ก็ไม่ทำไปรอเอริเทก้ามีตัวเย่กูไปสมารีก็ช่วยเจจาระสูรุนียาละไม่อาบารีพี่หนียาเลยตัวเย่ก้ามาเลยก็พี่มีอ่อนไปเลยเดพี่อาจังก็พี่อาตะเคียนเจน่ามุกพี่อาตาบุตรุก็สังชอบทาระมาหอยตรุก้าช่วยชาวเดจิปลุลบีอ่อนเชื่อใจในมาเลย ทำไมแม่เนื้อสูรีก็อาอันนี้สูตรีก็สวยสามีรอตัวอันนั้นก็อันนี้สัวแล้วมาตัวจ่ายพี่อาจังก็ตัวอันนั้นก็จะเอาหาสมาพิจารณาไปสุรานีกูตาไปบอกเช่นจูซาไปเกเรเมียอาจังเนี่ยจะกูพยายามพิจารณาไปกูตาไปเรื่อยสุดสกากูจ้างเกี่ยวกับข้ามาสมาเยสุยาตั้งเงี้ยเอเมฮะจ่อเลี้ยงกูมาไม่ตัวไปตัวมาเยท้าจิ๋วเนี่ยไปรอพิจารณาไป งาดูดีเดียวก็ตัวสาวบุสิมวยสาวบุทาร์ลีบาร์ลีตัวมาเยสก้ามาส่งตีกี่มาเป็ดสีกว่ากะตัวมาเชตังเป็นเด็กกูพี่บีรอกางเกงบอกกูพี่แตนตัวบีสมาเชปอเชก้าเชตูลาบาร์เอตัวมาเชเชปอเชเป็นจีฮะคู่แก่กางเกงบอกจูซานิชินเน่นับไปพี่บีรอมาชิมละตีกี่ยาระกูกางสวมยี่กี่ยาระจ้าตัวมาก็ส่งพี่ลายบาร์เอง่าก็เล่าว่าน้ำมันสาวบุเชตเดียบีรอไปใครมาใช่ไหม ยาแต่ทุกเกณฑ์เนี่ยเช่นสายชาเรียกมาตัวมาคู่แข่งเช่นเต็งแกนสาวเรียมาเต็งท่าเกียร์เรียกจ่าย
ยาเบอเอาไปก็ได้แค่ไหนเจตัวมาเชื่อติดเดินเสียก็จะขากับพี่ชาบุรีที่เกลือเชื่อตัวก็ยาเล็กก็จะขาต้องพิวนิเมสอยยาเล็กเอาไปหาตัวก็ได้แค่ปุ๊บแค่เขยส่วนยาเบป้าเบียวเบียวตัวเชื่อถ้าสู้กันชาบุหาตัวเชื่อเลือดชาบุรีก็กันแต่ทันเลยถ้าจะมุ่งทางเชื่ออุดิจักก็พิจารณาสอยตัวเชื่อสู้กันบุก็พิจารณาแต่ชูจิตจะไว้ชูยาเลยไหมจะได้รู้เกิดตัวคนไหนไปหรอตัวมาเอกก็ เพียงแม้ด่าจะกูไปติดตีเลี้ยงอะไรไปฉันตัวเองขนาดกูพี่ตอนนี้เสียมาตัวมาเชื่อเล่นผ้ากันจ้ากูสู้กันชาบีรอฉันตัวก็เข้าใจในบ้านเลยตัวต่อเลยทุกเรื่องมาเชื่อจะเปลี่ยนมือมาเสียมาลงหลังเลยเนี่ยไงคนไหนเชื่อเนี่ยตัวมาเชื่อเอลิสยาเหตุจะเปลี่ยนใจใครมือเอกูชาวนายแกบีรอตัวมาเชื่อด่าจีเอูดีจะกูเลยพี่ตอนนี้แกว่าเลยสกุลใจที่เอลิสยาก็ยี่บอกกูพี่บีรอมาจ้าตีว่า จ้าฮะแล้วคะแนนตัวมาเชื่อเชื่อตลอดจะว่ากูพี่ต้องตัวไปรอตัวเองก็กางเกงบอกกูเป็นเจ้าตัวไปแค่นั้นกูเอาไปจะกูลงมานาจีมูรีกูเข็นสายชาไปรอตัวมาหาไปตรีลิลูนีบาพี่ตัวเองกูจะเดินใจทางเกี่ยวกับตัวมาหานาจีมูรีจะมาเอามีเสบุกันกันส่วนในเจ้าขันนั่งเก็บไปกว่าหัวมือกันเลยจีมาลงเลย ตัวมารู้กูไม่รู้มีเอาเสบุทุ่มยาที่อาจารย์สวยทำไปบุอีกแรงก็มาเล่าที่จูซังเกียร์เมสราโกตัวมาก็จะคุ้มมารอตบเบาๆตัวเกวารีพาเบียวเบียวตัวฮะทุกเกจเจ้าเนี่ยเสกเวกเช่นจะนายสวยชีเกวารีเอลิสยาก็อนาคตจูซังสวยเลนไลชามียาก็ตัวมาเช่นเล่าจอมาว่าทารีเลิกกันจูเล่จะคุ้มกูทุ่มอยู่ไปรอตรีมาพิวมินิโต้ทุกเกจสมาเช่จ้าก็เว ใช่เลยเดี๋ยวสระกูจุนไลชาวารีถ้าก็งาเชนเอาส่งคุยเชื่อเวนอตัวมาตัวเบาเบาตาวารีงาตัวมาโกอาชีพเวชชาปิยามีตัวต่อเลยตัวมาเชื่อจุดประสงค์เกี่ยวมาเวถ้าจีจะทำก็เอามาเชื่อเอาเนื้อเวลาเกี่ยวารีปีนั้นตัวมาเชื่อเลยบีฮะเดี๋ยวจะตัวเลยลูกเข็นสายชาวีกบ้าจีอะไรพยายามเพื่อตัวเกี่ยวารีว่าเขาบุญน้องงาก็เดี๋ยวจะตัวเกี่ยวปีนั้นตัวมาเชื่อขนาดกูก็ กูเทนเนสไม่ใช่รอบนี้ดูเท่าจ้าตัวเกี่ยวอะไรแต่ใช่เลยมาเวสิกเวฮะมีวัดเชงกูเปล่าไปรอเลือดจู่อาจจะมาเวกามาเลียดยาอาจจะเป็นจังก้าตัวมาก็เปลี่ยนแทนส่วนเนี่ยเว็บบีดอนไต่ไล่ไปปีนั้นเอเลสยาเยี่ยมเงาเววานลาบีรอยี่บอกกูเปลี่ยนจ้าตัวก้าสมัยอเมาจูอาจจะกูเป็นจ้าเซนตัวเกเรเจ้าดงโซเมื่อกี้ฮะตัวมาเชงก้ากูปุ่นนี่เช่ไม่ใช่มันเนี่ยเปล่าเลยเจเนี่ยเชงกูปุ่นซาลาเว งาเชื่อกูนี่เจ้าตาไม่เข้าบุษย์เนี่ยเลิกกันจุเลเชียยาใส่ในลาบีเสียมาบูบานเนี่ยงาที่บีตาวะจากุมยิ่งเนี่ยส่งตัดสินในลูกว่าเอชก้าตัวมาเชื่อตาจีเนี่ยเตรียมจะเตรียมกูจูบีรอหลังเตรียมกูเจ็บเชื่อเตรียมเนี่ยพยายามบีรอพ่อจานายเดลูเชียยาสีลาโตเนี่ยพยายามจูบยังมือเจ้าโตเนี่ยเชื่อพยายามกูตัวมาเอเอเตรียมมาเทล่าเอพีมาจีเลนโตเชื่อสิ่งกันกูตัวบุ ไม่ชอบกูไม่เส้นทางเลยมีแต่มีแต่มาตัวมาก็สาดสังกูด้วยสิ่งกี้ยาวอะไรตัวมาก็อาจจะเพี้ยพัจจัยใดๆก็มาเกี่ยวกับเรื่องเว็บแบงก์ก็สมารีเนี่ยมาปูบ้านในเกี่ยวกับส่วนพยายามจ้าฮะยูซาร์ไรเช่นเช่นมาเวกันตะเกิดตัวเช่นมาก็มาเงียบเรื่อยเนี่ยมีบางเมื่อไรก็เวชูชามาพี่ไปก็มาเรื่อยฮะเช่นไม่ชอบที่บุษบาก้า ตัวก็อารมณ์กูเพื่อชูมาพี่ไปรอสิ่งกว่าเป้าสิ่งใดเป็นสิ่งชามาบ้าถ้าเป็นเกี่ยวกับสิ่งใดชีวิตสุ่ยเสริมจุดเนี่ยเป็นสิ่งไหนเนี่ยที่สานเนี่ยเป็นตัวไปรอเอชก้าเสริมส่วนเนี่ยนักเข้าชมนั่นไปรอวิจารณ์เนี่ยเป็นตัวคารีมีชูนั่นไปรอตัวจ้าสุก้าอารมณ์ยิ่งเยอะกูอารมณ์ดีก็จะดีเลยเมื่อกี้อ่ะสิ่งกว่าเป้าสิ่งเพียงเพียงตัวไปรอเอชก้าเป็นเป็นเทมาร์ตในใครเด็ดเนี่ยกูแล้วเพียงเพียงไปเกี่ยวกับอะไร ยี่จีนตัวจีนเตะสองจีนยี่เบี้ยวจีนอาซาชิเอเป็นแบบนี้เราเจอกูมาคุยในนั้นจ้ะเมื่อกี้ก็เตะไปแล้วอารมณ์เชื่อว่าท้าเปลี่ยนเปลี่ยนเดี๋ยวที่เลือดเด็กกูยี่เนี่ยชาบีตัวเนี่ยเด็กกูชิวาระก็ตัวมากูเป็นมือเวลาสิเกวารีท้าจ้าตัวมาฮะแต่การจะกลายเป้าหมายไทยในปีรอเอชอารมณ์เชื่อในรักกูจีเนี่ยเกวารีเนี่ยมาพิลูกูรักเลิกเขียนยาละเลย พยายามจังหวะตัวตีตัวไปสระกูตีปูไปรบมาสู้ตัวบุลาตัวเชื่อแต่จะมาเอาไปพยายามตัวเองสระกูตีเนี่ยจริงฮะน้องทั้งหลายต้องรออาจารย์มาพิลัยเมื่อเอชก้าตัวมาเชื่อตากูจุยมีอันนี้เนี่ยอาตมพิวเนี่ยเชื่อพิลัยไปสมานเนี่ยเป็นตัวไปรอสงสารสิ่งเสียใจมาที่เกลือตะเคียงก็สมารีเนี่ย
ပူပေါင်းနေခဲ့မယ်ဆိုရင်တော့စစ်စေးတဲ့အချိန်ကတလားကျော်ကြာနိုင်တယ်။သူတို့ပြန်သွားမယ့်အချိန်ကိုချိန်ပေါင်းမယ်ဆိုရင်အနည်းဆုံးနှစ်လသုံးလကြာမှပြင်ရောက်နိုင်လိမ့်မယ်။ဒါပေမဲ့အရှင်မေသားကသူတို့နဲ့ပူပေါင်းဆောင်ရွက်မှာမဟုတ်ဘူးလေ။သူတို့ကိုနေဆွေမျိုးကိုပေးဝင်လိုက်မယ်ဆိုရင်စုံမမဟာမေအဖွဲ့အစည်းအကြောင်းကပူပေါင်းတို့နဲ့ပေါ်သွားမှာ တို့ကမိသားကိုမင်းနဲ့ဆရာမလို့ဘူးလမ်းပေါ်မှာတွေ့ရလူတွေကိုဆွဲဖမ်းပြီးတော့နေဆက်ညှင်းပန်းလိုက်မယ်ဆိုရင်မကြခင်မှာအဖြေကိုတိသွားလိမ့်မယ်ဒါကြောင့်မို့ယူလန်ကရွေးချယ်မှုနှစ်ခုပဲရှိရတယ်သူမတို့ကိုချောင်းစားမှလားဒါမှမဟုတ်တန်တမန်တွေကိုသူတို့ကိုယ်တိုင်တပြစ်မလားဆိုတာပဲဒါပေမဲ့တစ်ဖက်သားကဒီလိုမျိုးအရှာတွေအတွက်ကြိုတင်ပြင်ဆင်လာမှာပဲလေသူတို့အနက်ကတယောက်လွတ်သွားတာနဲ့
Nyama, lemme naimu. Tazamo naga, through alongo panaike. Magiga, tumashe, ponido, eke tigo, bolai bari. Menepan soi. Nga, cooking rigo, sana domi. Eshka, tumashe kango, didisik kalai bari. Magiga, katakango, sara gobe. Tumaha shakinga, takama matibuba. Do dole, nesemuma, shet an ing it nibidani. Tumaha, through gobe, imitama, nita niki bari. Piazanga. ตัวเชื่อสุดจะกูซีลูซีบุสมยาเกมิสุยตัวมาจะลาเวเอเชียชามีท่าบีเมอกูรอตัวเก่งเก่าเมสุยตัวน่าลาเชียนปูบีรอชานายเนจ้างาตู่ปีเมลุกดีปีทารีเลสังเมลีเดชัยเนมางาพยาจังกูเลสังเพียงจิตนายเกเรเลสังตัดจอดจิโลกูเนเอเชียนจ้าเวอามาเอชแม่กีกาชิจูไลปารีเอชมาพยาเกเรเดซอนเตียฮะชีบาเตเรตัวมากาตัวกูตั้งหลายเชีย เมื่อตาสั่งเพื่อจะทำไปไล่จานิจุนีบารีพยาจังก์ตัวเชื่อตั้งใจมาเอาไปเนี่ยสั่งอัตวิพยาตัวเองเข้ามาชูแรงเว็บเพจอัปโอมาตาอภิปงชามาพยาบารีดีลูสอยตัวหาสมาริโกชังชาบุอควิเอเชียกาชิโรมาบะฮอบีเอชาอาลูซีเซนปีตัวเองเข้ามามุกุสวายกาผิวชาแตนลาบีโรพยาบารีงารุแรงเข้มบุเอชินชาบีเอชกาพิโอไลเดมักกี้กาตัวมาสโลนีรากูตัวพ่อมาเป่าเขียวา Hello, Eshka, Maggie Ishiko, Jalabi, or Tansanaga, Tumashi Kali Gupolai Bari. Maya Nesem Yuma, Nizine Mahola, Dianyama, Liasine, Windido Shinido, Maya Tinsava, Pyomawa. Tabi me, Maggie Ga, Tumashi Kango Hobiro, Tito Tadoni, Pinaki Bari. Naga, Nene Lady, Dilido Gule, the Bozari. Nia Dinyama, the Tailo Niamama Mahota, Eshka Yilai Bari. Shula Wimberdega, Dili never do bene, Tame, Tiega, Mune Ludia Tapiti. Tazamo dua, Maru Somari Bema, Amida Shimala Suraga, Mati Tabuli, Dilu Sura, Nia Tamiga, Telataka Piala Biro, Nizemuma, Papiani Tele Surago, Piampio Bube, Tabi Nega, Soma Mahame, Apoesiga, Somarigo, Maru Jet the Tinri, Piampiro, Tebe Nine, Dilu Sui. Ngaru Atama, a set twigger, appeared doubly. The Kelo Nesan Yuga, and T. Tayo came in, soy. Nia Drogo, Lampia Baby, or Mikoya, she died again, Gani, Pogo, Cola Nine, Tilula, Magiga, Yetamigo, Cabido, Papio Shame, Matirova, Tilube, Eska, Gangi Libari, Nia Dago, Lona Lime, look like Shonzi Bari, Magiga, Kutuka, a twin young Babio. Nene Nia TV at Jimawe, Quipio Dorago, Tinishine, Eshka, Nabia Hena Piro, Mimboga Navy, Tilin Doshi, Sigan Go, Sinin Dwake Bari, Tini Draga, Dilabino, a dancemi, No Sabari Siama, Kamaliriga, Denide Piolai Bari, Ariha, Dado Sago, Babyro, Clerigo, Sadegan at Jima, Tadorago, Tinie, Shaku Satinine, Saoga, Shakinga, Woman Dia Pansain Dolly, Mesa Mutola Abima, Medaga, thank you, Libby, Satin Tapi, Pialide, Abodene Altema, a Kanego Gatari, Niandrigo, Pesha Lai Mesley, a Kanze Nyasa Api, Pialisha, the Piana Jemawe, Dalda Lidoma, Tato Ti, Lekanai Gabari, T. Adodrigo, a Dandri Lukovio, Nibaima, Kalirigo, Timbe Shabi, Yamaro, Lutirigo, Timbe Giawari, Tumaha, a saga, Tumashi, Siama, Shalmago, a peepibu, Muro Kamaga, a team yaswa, you may look tinta kedo lebe, Palega, Tuma Shalmago, Jim baby, now dear Mabe, a low kenta, Piola lame, sobido, lower matin takeba, Tumaha, Muro Kamago, Dabi, Mabo dea,
တင်ထားကိုပစ္စည်းတွေကိုရှားယူပြီးတော့တပည့်စင်တစ်ခုကိုရရှိခဲ့ပါတယ်။သူမဟာမျိုးနေလူသူရဲ့ကလေးတွေကိုအခြေခံဘ ഹു တုဒ္ဒရေတင်ပေးဖို့တာဝန်ယူခဲ့ရှာပါတယ်။သူမဟာဒီရဲ့နဲ့ဆိုလေးတအုပ်စုကိုသူမစာတင်နေတာကိုနားထောင်ဖို့လုံလအတော်လေးစိုက်ခဲရှာတယ်။ဆရာလန်းညိုဆောင်အတွင်မှာစာတင်ကန်အတွင်မှာပဲစီကန်းတွေကမြည်သူထင်ရမယ်ဆိုတာကိုအခန်းတစ်ခုတသက်ကရှင်းထားခဲ့ပါတယ်။သူရဲ့အတွင်မှာဖော်ပြထားတဲ့လှဲ့ကွက်များဟာသူမကိုတကယ်မျက်စိပွင့်စေခဲ့ပါတယ်။ပါးစပ်တွေနဲ့စူပူချိန်ပေါင်းခြင်းကျေလုံးတွေနဲ့ရှိုက်ခြင်းအစာရှိတဲ့ထုံတန်းစင်လာတွေအပြင်အလွန်ကောင်းမွန်တဲ့တခြားရွေးချယ်မှုတွေကိုလည်းဆွေးနွေးပြသထားပါတယ်။ဥပမာသူတို့ကိုအုပ်စုငယ်ဖွဲ့ပြီးတော့အချင်းချင်းပြန်ထင်ဖို့အတန်ခေါင်းဆောင်တွေနဲ့မော်နီတာတွေခန့်အပ်ခြင်းအစာရှိတာတွေတို့ဖြစ်ပါတယ်။ဤကဲ့သို့သောပြဿနာတွေအလုံးကိုအသေးစိတ်ဖော်ပြနိုင်ခဲ့တာကြောင့်ဒီကြားသုံးစာကိုရှင်းရဲသူမှစာပေတင်ကြားခြင်းကိုပဲနှစ်ပေါင်းများစွာလေးလာတဲ့စီနီယာကတယောက်ဖြစ်ရမယ်ဆိုပြီးတော့သူမကတက်လိုက်တယ်။စာတင်ကြောင်းအတွင်မှာထွက်လာတဲ့အခါအာရီဟာသူမရှိကိုပါနိုင်သူရဲ့ကောင်ဖာလေးကသူမကိုစောင့်နေတာကိုတွေ့လိုက်ရှာပါတယ်။သူဟာတောင်ပေါင်းနေသောချဝဲတစားတွေဓာတ်နဲ့ဂျိုင်းတွေကိုကန်ဆောင်ထားခြင်းမရှိတော့တော့လည်းပဲအလွန်တရာချော်မောနေသောအမျိုးသားတယောက်ဖြစ်နေစေပါ။တမန်တရေအင်းကြီးတွေဟာသူရဲ့ရှိလျာဖျောက်တန်းနေသောခန္ဓာကိုယ်ပေါ်မှာပေါ်လင်းစေပြီးတော့တိကျပြတ်သားနေသောမျက်နှာအသွင်အပြင်နဲ့သူဟာသူမအမှတ်မိနေသောနည်းနည်းအလင်းတန်းတွေဖြစ်နေခဲ့ပါတယ်။သူကိုထွေးပွေးနှုတ်ဆက်အပြီးမှာတော့ဖာလင်းကအနည်းငယ်စိုးရိမ်နေတဲ့ပုံပေါက်နေတာကိုအိုင်ရင်ကတွေ့လိုက်ရှာတာကြောင့်မြင်လိုက်ပါတယ်။ဘာဖြစ်နေရလဲ။ဖာလင်းကအချိန်အနည်းငယ်ခြေတုံချတုံဖြစ်နေပြီးမှပြန်ပြီးတော့ပြောလိုက်ပါတယ်။အရှင်မေသားကဒီနေ့လေမှငါတို့ကိုနန်းကျော်တွေမှာလက်ဖက်ရည်တောက်ဖို့ဖိတ်ခေါ်ထားတယ်အရင်ကတုံ့လောက်သွားတယ်။ငါတို့ဟုတ်လား။သူမဟာသူမခင်မောကဘာဆိုရင်နေတာကိုချက်ချင်းသဘောပေါက်သွားတယ်။ဒါကြောင့်သူမဟာသူ့ရဲ့ကြောကိုပုတ်တက်လိုက်ပြီးသူမကောင်ကိုခေါ်လိုက်ပါတယ်။အရှင်မင်းသားဟာကျမကိုတစ်ခါမှမတွေ့ဘူးပဲ။မျိုးစားလို့တော့ဘယ်ဟုတ်ပါမလဲရှင်။ဒါအပြင်ရှင်ကလည်းပါနေဦးမှာပဲလေ။ဟုတ်ပါတယ်။ဖာလင်းကအသေးချခေါင်းညှိလိုက်ပါတယ်။ဒီတစ်ခါမှငါမင်းကိုအကာအကွယ်ပေးပါမယ်။ဒီနေ့နေ့လေကဲမှာအိုင်ရီဟာတင်းတော်ရဲ့ဝတ်စုံတစ်ခုကိုအသေးချာရွေးချယ်ပြီးတော့သူမခင်မောနဲ့အတူပဲတခင်ရှေးတိုင်းကိုသွားခဲ့ပါတယ်။သူတို့ကြာကြာမဆောင်ရှပေနဲ့အဆောင်တယောက်ကသူတို့ကိုပဲဧည့်ခံမှာအတင်းကိုခေါ်သွားတယ်။ပြီးရနဲ့မြေခိုးဆောင်စပေနဲ့လူတယောက်ကဝင်ပေါင်းမှာပေါ်လာခဲ့ပါတယ်။သူဟာအနောက်ပိုင်းနေမြေရဲ့တခင်ရှိုးလက်ဝင်ပန်တဲ့ဖြစ်တာကတန်တရာဖြစ်ပေတော့မရှိ။သူနဲ့အတူအသက်30သို့မဟုတ်နေနေလေးသာအသက်ကြီးပုံပိုပေါက်နေတဲ့အမျိုးသမီးတယောက်ပါလာခဲ့ပါတယ်။သူမဟာတည်ငြိမ်ပြီးတော့ညံကောင်းတဲ့ပုံပေါက်နေတော့လေဆွေးဆောင်မှုကအကောင်လာတယ်။သူမရဲ့မျက်နှာအသွင်ပြင်ကိုကြည့်ပြီးတော့သူမငယ်စဉ်ကအလားပကယ်တယောက်ဖြစ်ခဲ့မှာကသိတာနေတယ်။မင်းသားဝင်လာတာကိုတွေ့ခဲ့ရတဲ့အခါမှာအိုင်ရီနဲ့ဖာလင်းတို့ကလျင်မြန်စွာထားရက်ပြီးတော့ဦးညွှန်လိုက်ကြပါတယ်။မစ္စတာနဲ့မက်ဒန်တို့ကိုကြိုဆိုပါတယ်။ရှိုလန်ကတခင်နေရာမှာထိုင်လိုက်ပါတယ်။စပယ်ပေါ်မှာအနန်းတို့ရဲ့အကောင်ဆုံးအစာအသောက်တွေကိုတည်ခင်းထားပါတယ်။အာမနာရံသုံးဆောင်နိုင်တဲ့ဘာမှမတက်မတာဖြစ်နေစရာမလိုပါဘူးလေ။အရှင်ရဖိတ်ကြမှုကိုလက်ခံရရှိတဲ့အတွက်ကျွန်တော်တို့ကအကုန်ရှူပါတယ်။ဖာလင်းကမူမတူရဲ့ရှင်ကျေးမှုစီကံထုံးစံအတိုင်းပြန်ပြီးတော့ပြောလိုက်ပါတယ်။ငါဗီယာအမျိုးသမီးကစကိုဖြစ်ပါတယ်။သူမကမျိုးတော်ခံမကပညာရေးဌာနရဲ့အကောင်ဆောင်မှာမိအားသူမနဲ့တွေ့ဘူးလိမ့်မယ်လို့ငါထင်တယ်။ဟုတ်ပါတယ်သူကခေါင်းကြီးလိုက်တယ်ပြီးတာနဲ့သူကစကိုဘက်ကိုလှည့်ပြီးတော့ကျေးဇူးတင်စွာနဲ့ခေါင်းကြီးပြောင်းလိုက်တယ်ကျွန်တော်ကအခုချိန်ထိကျေးဇူးမတင်ရသေးဘူးခမရရဲ့ခွင့်ပြုချက်မရဘူးဆိုရင်အိုင်ရီကဆီယာတယောက်မြင်မြန်ဖြစ်လာမှာမဟုတ်ဘူးလေလက်စားသက်တော့သူမရှင်းအကူအညီကြောင့်ကိုအိုင်ရီကတွေးနေရှင်နဲ့သူမကိုပဲကျေးဇူးတင်စွာနဲ့ပြုံးပြလိုက်ပါတယ်ခေတာများစကားစမြည်ပြောလို့အပြီးမှာဖာလင်းကလည်းမရင်တင်ရနဲ့မိလိုက်ပါတယ်အရှင်မေသားကကျွန်တော်တို့ကိုဒီအောင်နဲ့ခေါ်တွေ့ရတဲ့အကြောင်းရှင်းကိုသိနိုင်မလားပညာရေးနဲ့ပတ်သက်လို့ပဲယူလာကခေတ္တဆိုင်းလိုက်ပြီးမှအိုင်ရင်းကိုကြည့်လိုက်ပါတယ်မင်းဟာလောင်စောင်းခင်တဲကပြာဆန့်ရှုံမှာအလုပ်လုပ်ဘူးတယ်လို့ကြားထားတယ်မင်းရောက်မင်းသမီးတယောက်များလားအာအိုင်ရင်းကမင်းသားကိုပဲသူမကိုတိုင်ရှာမေကွန်ထုတ်လာလိမ့်မယ်လို့တခါမှမပြောနဲ့ထားခဲ့ပါကျွန်မကတည်ရဝင်တခါတရုတ်ဆောင်ခဲ့ပူပါတယ်ဒီလိုဆိုရင်ငါမျိုးရှင်ပြင်မှာစနေတနင်္ဂနွေတိုင်းမှာပြာဆက်တကူကပြခြင်းနဲ့မေသားအတိုင်းဆိုင်ပြောင်းလိုက်တယ်
ဒီဝန်ကောင်းဆောင်တွေကငါအစီအစဉ်ပြီးတာငါလည်းတေးဥဆောင်နေပဲလူနေတာမိသားအကျန်းတွေအများကြီးမရှိပဲနဲ့ပြာဆက်တဖို့မှာတေးဥဆောင်ဖို့ပြီးတာဆိုတော့ငါမင်းကိုတေးဥဆောင်ခန့်ချင်တယ်ဒီတွင်လာစားတက်တက်ရှာနေမယ်မင်းအားစိတ်ဝင်စားလားအရင်ကသူမကြောက်ခဲ့ရတဲ့စကားတွေကိုမရှုံနိုင်ပဲမိသားကိုပဲမျိုးလုံးပြုနေချင်နေတယ်သူမကိုစောင့်နောက်နေသလားဆိုပြီးတော့မမေးနိုင်တော့ပဲနဲ့စိတ်လုံးရှားစွာနဲ
ตัวเราเลยเราสองคนจะมาเชียร์จ้าเสี่ยวมาเจ้าขวานลาบีนามาตัวมาหาจ้าเสี่ยวจะคือมาเตียวสองไปดูมาเพื่อนนายดูบุษบีดูตีนี่เกเรตัวเราเลยไปพาลีเอเชียมาตัวมาหาที่เอาดาชามุเรโกมาพยากรเป็นเนี่ยตัวมาเอซาดาเรโกเช่นเจมาตาตัวเวทางเกเร ทำไมเลยที่นี่มาเราเสียงเบาจังเลยไม่คุ้นเสียงกูพยายามเลยไปยาชินนายเกินอาจารย์ปารีกูสบายอย่างนี้ชาวมาเลยพยายามเสียงกูพยายามพิจารณากูกับยาชามาถ้าจะงาก็เตียวสาวนี่เช่นกันเลยพยายามที่พยายามเลี้ยงชาวตัวก็สลังกูพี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 เตียวพอนายเมื่อสุ่ยจอมีไม่อาจจะเชื่อเป็นเพียงสมิยาเสียงบอกกูจะรู้เดินสุ่ยเมื่อคุ้นเสียงไม่ใช่เกินเลยลองสองคนเดียวกันไม่สุ่ยจะโชคชีนี่ เมื่อตัวกูสายไปอาจารย์จังเลยปะการก็สนิทแต่เนื้อกูเนี่ยใจมากการพิจารณามาพิจารณาล่าสักการเจอกับพี่สาวอยู่ใจยาชีเลยไหมจะมาว่าไม่สวยมีอาเจี๋ยชีอะไรก็พิจารณาสอนให้พี่เลยเจ้าจะมาเอ็มยังยาวใจเนี่ยตัวกูสายไปไหมตัวก็เลยเนื้อเสียงอยู่มากการพิจารณาอ่ะคุณเอเชียกูพิจารณาไม่รู้จะมาเช่นไหนเข้าไปช่วยแล้วก็ตัวกูเวสาวตัวแฟนบีรอไปไหนไป ถ้าก็เสียงเจ็บตัวเชื่อพงบริมาเนบัตคุ้มสิชิตาเร่เมื่อตัวก็ปัทมาสแลงก์ก็สามีรอกับยาชามีตัวมาไปเจ้าชายก็สกูกาที่พี่ชามีรอแต่ไม่รู้เรื่องเชื่อประวันเองไม่จำมากันยี่เนี่ยเมื่อดีสาวด้วยก็ชูตัวไปที่ชาวพัทมาจะเกลือน้ำเลยเชื่อจะคุ้มสิโอสกูสิโอลาบีมาไม่ได้เนี่ยเขาเก็บว่าเชื่อไม่ได้จีซูจิมาเร่ไอริกาอุนยูไลไป พี่ป้ามาละสกูกะน่าไปมาไม่ไล่ไปที่สแลนด์ด้วยก็จะเก็บพี่นายไม่รู้เช่นไรล่ะพาพี่รู้เลยตัวเชฟยังลงดีเจมาไม่ต่างกับจิลูบิวเนี่ยพี่นี่เลยเอชาตะคุกุปลุกมาชีนัยมาโมโหปุลุชีนี่มามูลาชูแลงก์ข้าสลายไปปีรอเมงก์อัศวตะมาเป็นเก็บบุษย์ส่วนที่เซนโยนี่ก็เซนโจลีเจมาเวอัศวตะนัยมาโมโหปุลีสแลงก์ก็ตีสูเรลุโรจะมาไม่เทมบุนอสกูกะกังขาไล่ไป เอเชียบาพิโลที่จ้างกูที่จ้างที่นี่ชาลาเลยจะมาไม่ตีบุษบีเมจาริกาลูวินเนตสัยเนี่ยจะเอาชาลีไปตัวก็ที่ใครเสียบีจะรีบกูเลือกสอบไปเลยที่รู้สูรพิจารณาตะเกียกูนั่นไม่จอดตามาตัวก็นั่นไม่จอดไปเนี่ยเพนีพามเลยชูลากาจีไลไปปัทมาเซนโยนกูมาเซนจูลานิตะกาวเชมาจะต้องแต่งกูมีเนื้อท่าเจ็บเพียบไปหรอไปได้ด้วยเลยแล้วแค่มือกูชาทาไปเพียบไป ปัทมาสั่งเลยฮะเชื่อตาเจียวอันนี้เนี่ยจะไม่ตาสู้เจียวเชื่อสิ่งเหล่าชาวเวียเอเชียสั่งเลยก็พบยาทาบีรอดูที่อาสั่งเลยก็เอาใจลูเดนซารีเนี่ยจึงไม่ได้ขากินเมนิโตมีปัญชีเอจามาเชื่อแก่มือเรโก้พบยาทาเจียวเชื่อไปจะไปเมื่อไหร่ตัวฮะที่สั่งเลยก็เลชิจินีเนี่ยการนี้เอาลูกพิมพ์ทาบีรอเซนจูเอล่าเจียมาในตมีกูเวสมาเพียกูพยองเลทาบี ตะกาวเชื่อมาจะโดนแต่ปีมาไอ้ปัญชิงก็ขึ้นแทนตัวมุ่งมั่นจะเอาเพียเพียเส้นชาลาบ้าชูแล้วก็ปัทมาสแลนด์นับเอาเนี่ยดูอันยาอันยากูเวจ้าเชื่อส่วนเนี่ยนี่แต่ส่วนแรกสิบปีมาตัวเชื่อเสียเอ็มเอชีวิตเจ็บเพียเจ็บจะที่อันแสนเพียเจ็บสมาร์ทยาเชื่อใจยาชีก็พิจารณาเพียไปที่แสดงก็ตัวมากรันสั่งสอบชีตาทาร์เจมาที่แสดงมาสมาร์ทพิลาจารีคลีตงเชียงยี่จ้ากูชีตาทารี ตัวเราเลยตัวเชื่อพ่อวารีก็เล่าว่าไม่ดูนี่จ้าว่าพี่อาจารย์เองจ้ากูอุตส่าห์มาไปเว้ยสแลงกูเว้ยที่เอ็กมาเลยต้องยอมดูเย่เพราะว่าขี้อับมาสองท่าไปเลยก็มาเลยที่เอ็กตัวมาบีบารีเย่ส่งไปมุกกูแข่งกันยาวไปอาจารย์ที่เอ็กจะต้องดูเรื่องอาจารย์ชั้นบุรีกูแข่งกันยังไงแล้วส่งที่เอ็กแข่งกันส่วนนี้ตัวมากูสั่งเลยที่เนี่ยหนูตีเย่มีบารีกูไปสังเกตไปตัวหาตัวเชื่อต้องมีกูอัตเตอร์ไปบีรอการเกิดการเอง ถ้าสมมติเย่เอ็มยูต้องมีต้องยอมดูว่าแกอะไรอยู่ส่วนเช่นเจ้าด้วยส่งเกจจ่าไปหรอตัวกูจูบีนี่รู้ใจตัวเรกูจ้าล้านไอ้บ่เช่นเจ้ากูยิ่งเกจจ่าไป
โรเจอร์กูว่าเปลี่ยนชื่อมือกูชอบไปไหนบ่แต่แม่ลูรีเนี่ยอาจจะเชื่อใจในทายบ่จู่ๆเกิดจาวารีชูเล่ฮะสมาร์ทยาวเช่ใจยาวรีกูอาการเสพเพียงจางตาบ่ชีวิตจาบีที่เอ็มยังต้องกูเนี่ยเชื่อว่ากับว่าสมาร์ทกูเพียงแค่ปงกูเป้พิวเพียงจางเลยมาเพียบไปเสียดีกันเลือกชอบไปยังสักคนเพียงอะไรรีเนี่ยหรือเอ็มยังรีฮะตัวเย่ สวยมีดายก็สมาร์ทยาพิลานายบีโร่ที่เอชากาเนสุเนปามาไม่สนใจกูอธิบายมาเพียบไปตัวนี้ฮะเอพยาชาวนาเรก้าพาเลก้าที่เอกากูขับไปโร่ต้องเส้นสวนเนี่ยไม่ไล่ไปเนี่ยเชื่อไม่ได้กูอภิพยาไม่ปีเดียวเชื่อเนี่ยล่ะเส้นสวนเอาไม่ลุพาพิลุมาพิวเกล้าเลยเอโกชาวนาเรแล้วจะช่างมารอตัวมาฮะแล้วจะเส้นสวนนี่ก้ากูนี่เจลุที่เนชาร์เรพาเลก้าจุลาเด ตัวมาดีแล้วที่พี่นี่รักกูน่าสนใจแค่ไหนเจ้าก้าอารุณเลือดเจ้านี่ก้าเป็นเชื่อไปดีแล้วลูกมาเพียบอารุณก้าชาติบีรับพี่นายเด้ดีแล้วลูกไล่เมื่อสิงก้าอยากใจเอพี่รับมาไม่เข้าปุ๊บตัวมาหาเตี้ยวสามบริโกที่มีอาทิตย์ชุดตัวนี้รับมาแล้วสังเกตมาชิ้นเก่งสิงก้าตัวมาหาอยากตั้งใจที่อยากจะเจ้ามาซาตานิโกเลจินเนลชิวาเรยูซาจังตามเข้าปุ๊บสิงตัวมาหา ยังใช้ชีวิตเจ็ดเดือนที่นี่แล้วบ้างดีเจ้าหนี้ก็จะมีเหตุการณ์ตัวหาตัวเองสิ่งก็อนาคตที่ไปทำไปแล้วตัวเองอนาคตก็ไปแล้วเปล่าไปงั้นสิ่งก็มาบุอาชีพอะไรก็ตัวเองก็เว้ยในตัวเจ้าหนี้เนี่ยพูดอะไรเด้อถ้าเสียเอพี่ไม่เข้าบ้างเสียแต่ทำอยู่ก็เสียเพียงแค่เสียเลยบ้างไม่ใช่ไหนเก็บบุตัวมาก็พ่อพ่อเลยชีพไปแล้วสบายเปล่าไป เชียร์จังหวะนี้เลยสบายไหมมีบ้านก็เพิ่มไปมาจะคุกเช็คยังไงดีเนี่ยจะมาก็พามาไม่รู้เพื่อนเนี่ยเสียงนี้กูเชื่อพัฒนีเนี่ยก็ไม่เลยงาคู่เป็นตัวไหนบ้างไหมพาเลยหาตัวมาเช่ในช่วงเลี้ยงกูพ่อมาเลยนั่งไล่ไปงาอังเวงแค่ไหนนี่เนี่ยอาตาเสียเดียวเจ้าหัวใจเนี่ยหัวใจกูตัวไปมาพิเศษเลยไหมที่เอ็งเดียหาตัวเอ็งหาเนี่ยสาวสาวเอเชียมาชานาเลยอุปมาอาพีเห็นจะได้มีบ่อยบ้าง ลองสังเกตมาตัวเองเขาเนี่ยพิเศษเช่นตาเรพิเศษวิบวิบก็เอเกนจีมาเวทาจารีตัวต่อเลยตัวเชื่อเองแต่มารอวิบวิบชาวบ้านแค่แต่ชีวารีวิบวิบก็เนี่ยจีเนี่ยต้องไปต้องการการทำไปรอวิบวิบจะน่าไปฮะวิบวิบเข้าใจเนี่ยทายเช่นเสด็จทายตัวเสด็จทายเนี่ยมาเอเลียลายสุริยานัยเดตัดทุบยาตะกุกกะทายต้องพิบวิบมาลุต่อเช่นมา แต่ถ้าไอ้ที่มามีคนเรียกตัวพี่ผู้อื่นก็ไปมองเวลาเสพไปทานชาวารีพาเลก้าที่เอ็มบอกสันติย์เขาจะเรียกอันเลือดกูเส้นสามพี่วารีอุปมาจะกล้ากูไปทำให้สุ่ยเอแกมาเห็นเสด็จชนะเรียกกูไม่ใช่ในเบเน่หน่วยงานที่อันเจ้ามาเวมีบ่ฮะเอแกเชื่อผู้เชี่ยวชาญมาพี่รอไม่มีมาสิในเกว่าเทียนสาวเรียกพี่วิโรมีบุญเกวีมีจ้าวิจารณ์เรียกมา ตัวฉันนี่ย่าสาวก็สาดมีรอ้าต้องขอใส่เชฟพี่เกี่ยวไว้ย่าสาวสาวลูกพี่มาอะไรก็สัญญาที่กูอ้าต้องขอใส่เพื่อนเองพี่เอาได้กูตัวมาตาจะที่ย่าสาวกูพี่กูทำเกี่ยวไว้ไปเลยพาเลก้าเลยมาเอาในดอกไปเนี่ยไม่ไล่ไปตัวที่สัญญาที่กูทุ่มยาที่เกาหลีอากูตีลุเรพาไปเปียวๆตัวกูตัวกูพับกูจะมีย่าสาวอ้าต้องพิวเกี่ยวไว้ช่วยพี่ย่าสาวมาลูกเฮงเซงก้า ที่เราที่ทุนนี้ดอกสาวเสกุตมาค่ะนี่ตัวต่างอัตมพิวปีรอพักเกี่ยวไว้เอเมนใจพิวยามเมสุยพอบยาโบอัตโตคเคเรสุริอาริฮะที่สาที่จูสอนเนี่ยอเมริกาอยู่ในปารีสาวดีอาโลกาอาจารย์ที่ดูเนี่ยที่นี่ปีรอง่าเชงก้าที่ลุ่มยุสแลนด์ดีกูตะขามาเลยมาแพ้ผู้บุอุบมาอาพีสินจวนละอัตโตมาเวเมตากาตะชาเมตมีเดียวเนี่ย ไม่ใช่ใจเพื่อนเนี่ยลาป้าเนี่ยจีดอตุเดียวเนี่ยใจตัวเกวารีปีรอจากกันเอออสิยังอาการส่งอภัยเลยมาเข้าเตมุเลยเอออาเตสิยังอาการส่งตัวน่าสู้ที่จะแจ้งใครเกวีรอที่จีดอตุเลโกตุยสันนิเชชูเกล้าเมตาเทสแลงโกกลายมาแพ้ผู้นรกงาทีนี้ละมาเข้าเจดีลมยุสัญญาตุยสันเนี่ยมาไม่จีบเนี่ยเชื่อมือเรโกพิเศษเกม้าพาไปเบียวเบียวสแลงจะกุลงกา เช่นเซลล์ชาร์จยาคำวิโรเมตากาเซนทรัลลาโกนอเดชาร์ดด้วยตัวเองแผ่นพนักงานจีนเวลาเช้ามางากระมาเอาในดอกไปเนี่ยแล้วก็จีเกมีเนี่ยแต่เขาเนี่ยจะโดนแต่งงานเลยสวยสาวมุกเกาหลีสวยไหมเซนทรัลลาเนี่ยเช่น
Miazi Bojore Lupyoyama, Salango Deta, Pobyabo, Akanakan, Okanauda, Dule Melu Natine, Tavian Tito Nega, Mumadigo, Kukan Shire, Tati Rishilake, Akanga, Asheme, and Artimosia Kaune, Atin Damiswa, Nyakanakaya, Abimaro, Tito Nye, Sitaka, Ashenkane Sani, Pilwakuma, Jane Dore, ตัวแข่งสาในนี้อาจจะได้แต่จำนวนตัวเองเฉลี่ยก็สแลนเทมาอภิวาพบยาทารีตัวเชคแข่งสาจะดีเป้าเกย์ตัวอภิมารอพิบอลาร์แข่งสาจะดีก็จริงเนี่ยตัวเชคเฉลี่ยก็ทับบอลาร์ในตะเกียบแข่งสาเนียบารีจีจอนิก้ามุมเมจิโกเซจันจารีพาเลก้ายามาจงในบารีที่เอชากาตัวเยก้ามิวริก้าตัววัดที่แข่งในเนี่ยเชียมิวมหัศบาเอเกชเวสายมาจีจอนิฮะ เอเยสิแค่ไหนกูปาดูปาบยาเรนเนช่วยแกเมื่อสุ่ยตัวเชฟพากย์ฮะน่าเทียมมาเวตัวเชฟเขาเนี่ยกูเอเชมาเชื่อใจทามาพี่ไปเอเชเมตาจิโรพยาสัมยูกูก้าไหน่าเตจ่าเชล่าเชียเซนโยเนกูมาเพิ่งชาติโลจิโรมิโอมีราไอเรกาตัวอีเซสวานิเดเซจินายไปตัวพับิตายจะมาลูเบแค่สั่งชาลิเม ตัวหาสเลปิโรอภินิมขันในเต็นท์นอเบเน่กูเคยโดนเลยมาชาร์ลมาเย็บผ้าเชือกที่มขันไหนน่ะอ่ะอนาจังเงี้ยสูบไปเมื่อน่าสมาจีจูเนก้าตัวเองจะลองเจมาตาเทใช้แค่ไปรอจอเล็กกว่ามาโชติทายลุกยอยามาดีสเลนเอาไปมามุมเมจิก้าดีเจจูเนก้าแต่พอจะสิ่งนี้เกิดใจอนาคตจะต้องเรื่องสมาจีเอาเช่เกิดจริงกูแข่งกันยังไงตัวมากันเอาไปมาตัวเช่ก้ามิวรี อาจารย์มาที่ชาลาไปแล้วเชื่อมาเรื่อยๆก็ป้าพี่ตาตาเลยสวางกูตรีปีนี้กันนะน้าไปมาอันนี้เขาเนี่ยพี่ลาจ้าไปเนื้อชาก็ตะเคียนเดียวตัดยาชีวิตรอสิ่งนั้นก็มันเนี่ยสมเชื่อใจจะคู่กับเวชชาเก็บไว้เจ้าหนุ่ยอารมณ์กูเวลาก็รู้เรื่องเดียวตัวเองกูพิเศษเลยที่เนี่ยกูชอบด่านเลยรู้เอาจริงก็ท่าไปมาก่อนที่อบารีเป็นใจเลยไม่รู้จะมาเล่าเชื่อเลยท่าไปเมื่อตัวเองก็มีเรื่องก็อาจจะจะแก้ไขใจเลยไหม พาเลก้าตบมือดูสวนเนี่ยดูไล่ไปดีลูกสิ่งพี่ชายชงหาตัวเองก็มีเรื่องสันดาปยาเชงกูขยันเลยไหมแต่ส่วนพี่ชายชงกูรู้เห็นจะมาบอกกูนี่เปล่าเนี่ยเสียงมีตาลูกก็เรียบร้อยแต่ชาบุ้มเมื่อตีไม่ใช่จ้าลูกตัวเชียวเดียตบบ่าวตัวเก็บไว้เสียงมีตาก็ที่เสียงกูเชิดดูแบบเช่นนี้ดีแต่ชาสักคนเนี่ยพยายามเสียง เอเชียตาลีกูพยายามหนีลูร่าละตัวเธอมาจีบยาตัวโชกูก็แค่ไหนมาไม่เอาไปตัวต่อเลยเป็นเตี้ยวสาวเลยเชะล่าสาวกูน้องสาวขันเดียกะเป็นเมียสุริตาเป็นมาวะเดี๋ยวลงเงาหาชงปอนีบีเชปารีเอเชียเมตากะเดียบยาสัตว์เอกูพอพี่อันนี้เนี่ยตาพยายามดูนีร่าวะชาวเป็นเมียจริงเชะพาลีเชะอโมชาพยายามเลี้ยงมือเอกูตัดดิมมือมีตัวไอเรงกะพยายามไป ปัจจุบันสแลนกูก้าเชียงกูมาเซลล์ชาร์ซียาเกาหลีเดนสบิเมจะที่อาจะพบเห็นเจ้าสมาร์ทยาวเชตยารีเน่เชลัยเมย์สุยปามาเลมฮาวจาวบุมีนิมิวเป็นยิมยูโรทามาฮาวเพมิวจิมามโซทากูเพบีตัวนั้นเนี่ยพยายามใช้ชีวิตกับเจเจนเตียวสามีบุงาเชมิโรอาทุบยิ่งเซมูเรโกพิโลจาราโจเดนจินยาจามากันอาทิตย์จ้าไปเลยสกอบาร์มิชิไซส์ยาลูพยองชามาเบ สมาร์ทยาวเชตยารีฮะแสดงสกุลแบบพี่ๆเจนเลยแบบพี่นี่จ้าเลยบูซามแบบพี่ๆที่นี่แค่พี่จะดีแท้อเมียจีชิยาวนี่เลยลูกพี่ยามาตีใจเชล่ะพาเลก้าตัวมาเชลีนันนี่ต่ออเมอิชาโกนี่แค่ชาเลกามาไม่ใช่มิสิโกจูซาเทนโซเคไลปารีเราสองคนเดียวมางาการมิสตาการเดฟฮาสุเรจอจารีเนเมโกจาบุเรตูเชลูเนียนี่เนี่ยนิสิเนจิโก ชาวเรียบเมตตาโลกะงารุนัยแก่พี่มาอธิยามาโจจานี่แต่ชาวนายแก่ลูรีราตัวเชสตมาริโกเซนุปิโรตัวสิ่งที่อยู่ที่นั่นสิ่งเดียวจะเกิดขึ้นได้ที่ยศนั้นก็จิลบิโอเกนเวียนสัตว์ที่ชัดๆปูกามิลุกี้ที่นี่ละชาวบ้านจะมาก็ตีใจเชียร์จะมาเชอเมียงกูตันที่อวินิยาละตัวมหาตัวเยสแลงกูอาจารย์พี่พิบยาเกวารี สักวันก็ไม่เป็นเลยตัวเชฟยังเลยพิบยาบ่นิสเนก้าทุกครั้งมันมีผู้ที่เรียกชาติคือว่าแต่ที่อาลูนี่อาการนี้น่าท้อเนี่ยเลยที่กับยาสัตว์เนี่ยเชื่อไม่ใช่ที่ยศนั้นก็สมมาตัวยาตัวเย่เมียงกันนี่เว้ยแต่เชื่อลูกที่เนี่ยชาร์ลตัวต่อยาเย่ส่งเพื่อนจะถึงก็
Chen Chen Poma, Jima Nere, Taya Muri, Shigere, Sobime, Droga Tarigo, Mati Keta Boni, Tabime, Salan Ale, Shoude Tima, Bama Mata Sai Bulu, Tiare Sharika, Nia Dakumame, a Duduka, Susina Gere, Tietenga Sabiro, Soma Tonya Duha, Quintalo Misharo Bene, Tatare P. Ponsi Tore, Salan Amumio Go to Piane, Piopia Tore, Ponsa Dega, Kansamu, a Titamune, Pisa Naima, Tantia Piwega, Mashibuli, Taga, Nesa Mumada, again that Shimam Hobo, Dua, Pay a City, Shangdwana de Swago, Penia Gamia, Nani Namele Swago, Tamaga, Sinsani Mide, Dumaha, Salusha Swane, Midane Sayago, Shulai Biro, Sadarigo, Shita Negere, Tamaga, Yasa Shoga, Lopa Gambedrigo, a mere coma shame, Droshem Yanaboga, and Athene, a Musharego Tibo. Masana Nobu, Dodone Palega, she said Dona Biro, Dumasha Ladrigo, Sokai Nibari, Nibao Irene, Disalariga, Tamiyutane, Adoli Guipiani, Lutnega, Makansaya Buna, Tusani Piobiarago, Natanga Abima, Dear Salad, the Kudonga, Alonso Visiasa, Gauni, Luduga, Kansani Gayshare, Droha, Luda Boashi, a Gauni Asu, Tabawa Namulogo, Gansani, Pobia Gabari, Tabi Mele, do ye, so Marietta, Pobia Tabone, Piazache, Pobia Tamuriha, Takune de Guga, Loagoma, Sente Nere, Tabi, a Taushariga, Alongoma, de Wilone, Ubama, de Diaso Maga, do ye me dazugo, Kyusai Munza, Dumaje, Swarego, Lulenswa, Lizin Habe, Naso Maro, Mesa Gansin Soraga, Bama Mahopene, Ale in Ya Tataneda, Pide, look Porto Nagere. Monsarigo, Tinto Nine, Swayuka. So Marine, the Meluri Dama, Nidhi Tana Dama Machine, Droha, the Meluri Da, Shi Zin Gote, Dro Timia Nuyare, Durine, Risote, Dro Tia Dure, Tisota Mesoye, Wene Dige Tinuga, Shimare, Dietrega, Pianet da Mesoye, Piata Shola Mago, Shimeda Shulaga, Matoniana, The Meuta Gani, Shango, Gwelani, Mahopuno, Pali. Droga, so Mari, Mapila Gima, Dame, Minkley Ribe, Mepopula. Tagara, Mamari, Dasoe, Damasoyo, Tilo, Be Homele. Iringa, Palin Gobe, Dede, Sanzibio, Milaide. Togelo, Damaga, so Madia, Piedoye. Shea, Damago, Macausua, Lutimala. Peho Bamli, Palega, Nimian Sonic, Piamino, Pinaide. Mia Amelia, Matigere, Mimaka, Dia, Pini, Mama. Dilo, soe, Damaga, Damili, Dia, Milabio. Drumaga, so much pita me so yingo. Ja bobi ma pianai de. 2 years in nigga, basso loge ni des rago, chetin tabo babio. 2 years basago chetin be like bari. The same nigga, so mado suswetin it. Dione do it, nizin nida. Ni tiny do, swimurega, suswetin ya. Loa guma, tanari. Hobari, arega, genes on it, kanye lade. Tabi met tomorrow ma. The gay wet, so madiago, we papi nike me so ying. Do tobacco, doctor, like be your. This are so debo, then sore bones and pulo be your, your like barry. Dilo so yaga, salatega. Diddy also mash it, parking lobe, to Marco, deny them ya, gagwe, sunshot, bar may look in so barry. Daso ye, a piyama marry. The maga, petago, tabi your, she like up your. Dilo so ye, a cube, do santi ya, macabula. See the boba. Do ha, to mash it, and ama, kept your be your, to Marco, waiting labby. It can echo Kota Gavari. Eshka, Tata Birani, Nye Tama, Makiga, Pamioli Tawe, Nesen Yoko Piana Gavi, Alo Duy Shima Bonare, Dumago Piana Shari, Tao Shinrigo, Miga Abima, Droa, Dumago, Nitri Swane, Tuzo Gavi, Soma Tamakama, a poet, Ya, Dula Gavari, Dumago, a deity, Silo Shasi, a tema, Shita Ye, and Nabe Tawima, Dulo Kere, Tuzo Ekanwe, Tibari, Dear Joseph Wema, Shiliani, dancing to Kugo, Tatabi, Game Bodre, Adam Yosango, Tatari, Hinka, Amway, Zangale, Shampeva, Sasi, Nyoga, Yosin, Shulam, Piensin, Tari, Atingi, Demuka, Shibari, Doma Shari, Morine, Zedri Gube, Hin, Lotabi, Hinsomo, Sa, Sa, the Tani, Tomodigo, Adam Yutasha, Magiga, Pamabi, Mitin, Machenta, Nikeva, Lila Kema, Shulaga, Dumashe, Soyingo, Santa Kemare, 19 Kesha, Kaman Zadrisha, Dumashe Mosa, Omana, Susubaha, Somari Atama, Ale, Ale, Saint Shibare,
ตัวมาเยสวยมากงั้นมีผิวบางส่วนก็เจ้าเล่นหายใจไม่เพียบไปตัวต่อเลยตัวมาฮะที่ยังงั้นมีผิวเช่นยิ่งช้าช้าผิวไปตัวมาอัตยังเจ้าท้องอัตยังมาอัตยังที่อะไรมองสังอาประมาณนักก็อัตยังมีอะไรตัวมาฮะที่ยังกูเลี้ยงมางั้นที่เจ้าเล่นหายไปแล้วอัตยังพยายามตัวเมื่อส่วนมองสังอาอัตยังผิวมือก็อันนี้ไงต่างใช่ไหมได้จากตัวมาเช่นสวยก็เส้นข้อจีมีอุตส่าห์ใจมาปาบิ นับจากตัวมาเช่นสวยก็เส้นข้อจีมีอุตส่าห์ใจมาปาบิตัวมาอันนี้แต่สูงเงี้ยมีอุตส่าห์ค่ะคือพี่ต่อเลยเว้ยช่วงแรกก็ตัวมาฮะยืดเงี้ยแต่เจ้าตีพี่สิตัวมาเช่นเอชเวสากาอัตโตจีมานีรักก็ตีพี่มีมาเลยอุบมาอาพี่ตัวมาก็สักเล็กแต่เจ้าลายเมื่อสิแต่แม่คือเอชเวสาชินเนปิโรตัวมาก็จะเก็บคือแต่เจ้าลายเมื่อสิเป็นเรื่องเลี้ยงจะทำอย่างจีมาบาร์ย ตัวต่อเลยมาคิดกันตัวแบบนี้เสกุชิวัตถุเรื่องมาตายเรื่อยๆเพื่อนตัวมาเขาเข้าไปอาศัยอาการนี้ก็ตัวเลยเป็นเสียงพี่ตัวเลยไปแต่ตัวไม่เป็นอะไรเกิดขึ้นอันนี้เงี้ยเราน่าจะชามีมาเลยถ้าที่เอเชียเส้นเส้นก็ตัวเจ้าเส้นสังชามีอาจจะเจ็บเพียบไปจริงๆเขาตัวโตสมาริฮะนี่ที่สอนวิชัยใจเลยเกี่ยวกับตัวเขาใส่เสื้อเชียงมาจีเจอถ้าเกิดอยู่ในเมืองส่วน ตัวนี้เป็นอะไรเปล่าเพราะวันนี้นี่มาเข้าไปถ้าจะช่วยแล้วก็ตีลีกูเบสาเชตสาเชบสมพยาลายไปประเทศมาสองตัวนั่นเป็นตัวก็ตบาวะมหาไม่ดีที่นี่จังหวะพบยาเขวารีปีนี้พยาจังเชชีวิตจะก้าวเลยก็มาจิ๋วตีเป็นผู้ที่เดือดสูบีรอตัวมากุตรีเบเกบีน่าสมะอดูตัวก็เล็ดเจ็บีรอผู้บ้านสามีผู้กันเลยเขวารี เราจะลามาเมื่อกี้ก็พ่อกูเปลี่ยนตัวเลขมาตัวที่สามก็เทปีนั่นเองเราจะเนี่ยมามีตากะเราเทเทรนก็ทบกูเวียชีเกวารีชีนี้เวียเจนี่ก็ทะลุเมื่อสัญญากูน่าสมาร์ตีสาวตัวเก็บเพียบไปตีสายยองก็ยินดีมีเชื่อจะจะพักกันนามาตีสาวท่าเจ็บเพียบตีเอกรีตุติธนาที่เราเนี่ยต่อเลขวิญญาณเพียบมาตีชีนี่มาเลยเนี่ยตะกุลังก็ติดตามหูแค่ทับไปแล้ว นี่ชาตะคุลังก็ติดตามเช่นวันที่เนี่ยหูฉันทับไปเสกัดจะท้าเชิงกูตัวเองแล้วตะคุกูเลยเผาทายช่วยเลี้ยงเสียงจีมาที่เนี่ยก็อนาคตมาสมุปเป็นเจ็บชะลามาเพียบไปไอ้สาวโอเชนี่ก็จะนายแต่ยาเจเซบุสยองก็ติดตามเรื่องนี้ตามที่สาวทายจะท้าสู้ยันมีจามยาเจวุนี่เลยแอนาทะลุท้าต่อเสบียสีเสียไปหนึ่งก็ที่เนี่ยก็ติดสาวนาเกวารี ตัวหาชินเองหัวเนี่ยต้องพิจารณาปะพ่อเส้นนักกูและด้วยเนี่ยต้องพิจารณ์เจสันนักกูเจ้าตัวเส้นตะกูเนี่ยทายกูจะงูเขียนจาวารีที่เสกเรียรีเช่ตบอตบ่าวว่าฉันอยู่เช่นตอนเลยเบลยามยามมือหาปัจจามาเดินสามเชื่อไปแต่ตอนนี้เนี่ยจิโร่ท่าต่อเอาใจกันเลยเบลจันต่อเสกไปหนึ่งฮะแต่ตัวมโหแต่ไม่ได้ด้วยเนี่ยจิโร่ท่าเจนเชื่อไป เลี้ยงเสียแต่ชาที่พี่สิริฮะเสียตัวมีความสุขเพียบไปเลี้ยงเสียแต่มาสยองใจมาเอาแต่มาสยองแค่หน้าชีวิตตัวหาไม่ใจมาเป็นเสียงอะไรเนี่ยเอาแต่หนีเพียจ้าไปตัวหาสกุลใจมาชูแลก้าเวียงงานเสียไปบีร์จูมีจีมานี่ต่อสกิริยาเรโกทุลอบิสุสังเกจเพียไปตัวเชื่อเป็นกิริยาเรเนี่ยเป็นสายเรโกสยองใจมา อ้อยตะกูเจงกูเวชีพยาวหน้าจ่าเลยเอชิมจีเรเสียไปจะโชคกันเลยบีชีนี้เวชจีทะลุมือกูซาจิไนโดมาเพียบไปชูแลก็เสียอดตะขามาเพจอริกูเพียบีร์ควงเวขันนากูพิโลจีเอชิอโฮกูยิมาสีบูตัวมิโรเคมามาอายาชิริกูคอบีร์เมโกตอริกูพิโลจ้าสีเอโคเชตันเนปเชพาวตันเร มีก็อย่างเช่นได้ในเกี่ยสมุกกรรมนี้ก็จะยังไม่สามารถมีรอคุณลิขิตเก็บไว้แล้วเช่นมาจะมาเวชชวนแล้วก็อะไรจะทำมาก็มีการสั่งอันนี้เนี่ยสยองก็ตามไปรอสตรีก็เลยแบบบอกเนี่ยชินิเวอเจนทั่วโลกที่สิ่งนี้ก็ต้องพิจารณาเก็บไว้สามเดือนต่อไปเป็นสิ่งอะไรก็ชินิเวอเจนจะคู่กับ เธอเราได้สื่อถ่ายพิเศษในกูพิจารณาบุอาการสุดนิรันดร์มาญี่ปุ่นจะคุ้นเสียงเช่นไรที่เอ็มญี่ปุ่นจะมาตัวหาพิเศษในกูเชื่อบุญในเนี่ยพิจารณาเก็บไว้ตัวเชื่อจะมาพิเศษในฮะเนี่ยเมรีเนี่ยเป็นจีเนี่ยช่วยสารีกูพบยาทับไปรอ
သူတို့ကိုတက်ဆိုင်ရှာမယ်အစီအစဉ်တွေနဲ့နီလန်းတွေကိုရှုပ်ပုံတွေနဲ့ရှင်းချထားတယ်။ဆိုရာရှာဟာသူ့ကိုတရားကိစ္စမှာအစီအကျယ်ကူညီပေးနိုင်ခဲ့ပါတယ်။သူမျှော်လင့်ထားတဲ့အတိုင်းထုတ်လုပ်မှုစတင်တဲ့ရှင်အနေငယ်မှာရှင်နေဝင်အင်ဂျင်တက်ဆိုင်မှုမပြောပါနဲ့အစိပ်ပိုင်းတစ်ခုမှလိုအပ်ချက်ကိုမပြည့်မီမှာဒုတော်လက်ရှင်လန်ကတရားအရှာတွေကိုအမှုမထားပါ အနာရှိလက်အတင်းမှာပဲတရားအရှိအသွေးမပြည့်မီတော့ထုတ်ကုန်တွေကိုမျက်စိတမဲအတင်းမှာပဲတထုပြအတေတခုအဖြစ်ပြန်လဲသွန်လုပ်နိုင်ခဲ့ပါတယ်အတေပေါင်းများစွာ၄စီအပြင်မှာတရားပပဲစီရာတွေဟာခေတ်တဲ့ထုတ်လုပ်မှု၄စနစ်တွေကိုအနေနဲ့အမြဲကျဝင်လာမယ်ဆိုပြီးတော့သူကယုံကြည်ပါတယ်ဆက်ရုပ်အဖြစ်ရှင်လန်ကများစင်ကြေလျှော့တထုတွင်နေရာနဲ့နောက်ဖက်ကျဝင်တွေကိုစုံလင်တနန်းနဲ့ကြည်စံတွေကိုထုတ်လို့
ကျွန်တော်တို့ရဲ့မိဘကျန်းကျန်သူတရှာကနေဆိုင်မြို့ကိုရောက်ရှိလာပြီမှာလက်အဲ့တွင်ရှင်အပေါ်စင်ဟာအကြီးအကျယ်တိုးတက်လာတယ်။သူတို့ဟာအင်္ဂလိပ်အမောက်တွေကိုတည်တဲ့မိဖုံးနိုင်ပြီဖြစ်ပါတယ်။မိရှုံရဲ့အခန်းတွေကိုမလုံအပ်တော့ပါ။သို့တော်လည်းဒီပညာအကန့်အသတ်ကြောင့်ဆိုလက်တနေတွင်နေကြီးစံတွေကိုထုတ်လုပ်မှုတွေကိုအနာကာတာပြည်လုံးနေရာစေဖြစ်ပါတယ်။ ရှုလန်ကကြည်စံဖာဖို့ရှင်နေဝေးဖောင်ဆက်တစ်ခုကိုပဲပုံစံရှင်းစေခဲ့ပါတယ်။သူရှေ့ဆွဲဆောင်နိုင်မှုဟာအနာရှေ့ဖြတ်တောင်းပုံပေါ်ခြင်းတဲ့ရှော်နေနေတော်လည်းပဲအနေဆုံးမှာတော့သူမရှေ့ဝင်ထုံးဝင်ဖို့တချို့ကိုရှော်ချနိုင်မှာဖြစ်ပါတယ်။အနာရှေ့လာဝန်နေပါမနာမနေအလုပ်လုပ်ခဲ့မှုကိုကျေးဇူးတင်တဲ့အနေနဲ့သူဟာသူမကိုပဲလက်ဆောင်တစ်ခုပေးဖို့ဆုံးဖြတ်ခဲ့တယ်။လက်ဆောင
ตัวบ้านสานี่พี่มีรอไม่ไล่ไปถ้าสุ่ยก้าวหน้าบ่ไม่อยากพาเลสาวเลสสุรากุไม่มีดอกบุลาชุลกาตัวมากุสานไล่ไปตัวมากะเจนี่เงี้ยจุ่ยเนี่ยเชนี่พี่ไล่เดชเชนเป็นอะไรมาตั้งยาจะมาใจไปเนี่ยเวียนยาเนี่ยทุลาอภิมารออนาคตตัวเจนท่าเจมาซาดุยสิงตะเกตุมหัศจรรย์ ที่เจ้าก็เป็นป้าอันนี้ตัวกำมาลีฮะเรื่องเจ้ามารอที่ตัวเนี่ยลาบเกิดจากที่นี่เก็บไว้อเมริกาเรนี่ที่นี่ตัวยังลงจากริฮะตัวมาหาตามแม่คุณส่งนี่รามาที่เต็มลาบานี่บีตัวมาเช็ดกงลงฮะเงี้ยเชื่อหนุ่มผิวมือเนี่ยที่นี่เก็บไว้ที่เอชากาอัตเชนี่เอชเวงกำมาลีที่ฮะชีตินี่เนี่ยปงเซนเพียบไว้ตัวมาเช็ดผิวนี่ตัวยังน่ากูจีนี่ชูลังกาซีจีเนี่ยตัวเอง เลี้ยงสังกูเสียใจจังเวอจีมาเป็นเพียงเสียงทางเกี่ยวไปเอานาโก้อาตินตัวสิบตัวก็ไปไปซาตัวนี้รอทางเกเรตัวเอชก็ไปเลี้ยงสังปีกันเองก็ตัวเอเสียจีมาโรที่เอเจงก็เสียงสามีเกี่ยวไปตัวเอมินทาจะพาที่นี่กันอาจจะเลี้ยงสังก็ทุ่งช้างมาเพียบไปเลวิชรนาเกตัวเดชสุนทรียาก็เลวลงมาไม่เอาไป ตัวอาทิตย์จังก็ชอบไปเช่นเดียวกับสินสักยาร์เองชุลก้าไปสักกูเพื่อนเลยใช่เจ้าเช่นดาวตะกูก้าตัวเอเชียมาปอลาร์เองเช่นดาวเอเทกูเวชอบจูรีเนสทาบิโอชอบจูเย่แต่ช้างอสุนทรพะก้าอียามาพิมซาตะกูเพียบไปจ้าบาลีอนาคตเสียดลาดตัวเอานามาเป็นชาวเนชินติลูซินเนมิไลเดมีบางอย่างตะกูตัวพิมีรอบเพียงเพียงไลเด ตัวเมงก็ง่ายจะกลางลมอยู่กลางเก็บบ่กูปูปีไหนเนี่ยกลางเก็บบ่มาเปลี่ยนไหนเนี่ยตัวมาก็เปลี่ยนเลยทาร์เอตัวมาเช่นยังลงที่หาเสือลูกชาวมุรีเนี่ยเต้าบ้านลายเด็กเกจีน่ะกลางเก็บบ่มาเปลี่ยนไว้เชียงก้าเชื่อเกรงก้าลูตาริเช่เอเมป้าเลี้ยหูสีนี่ตัวจางปันนี่มาบีบบ่เปลี่ยนไว้เลี้ยงเห็นไว้ที่ลูตาริเช่เลี้ยบ่มาเปลี่ยนแต่ไหนบ่จีเจอันนี้น่าเข้มงวดสุสานที่เชียงมุรีก้าที่เราเข้าใจไว้ ที่ว่าอาจารย์มาเป็นสมาร์ทชินีตอนเลยพี่อาจารย์ก็รู้ที่จุดที่เราไหนกันเลยอเมริกาเนี่ยบีร์จีอาร์เอชูเกนุยฮะตัวมาเชื่อชินอาจารย์มาในสายส่วนเนี่ยที่จะเชื่อในมาไม่เอาไปถ้าบอกเลยเลี้ยงกูเลี้ยบุรีเนี่ยที่ไรเชื่อไหมชวนแล้วก็เลี้ยงสิเนี่ยมากี่รูกูกูนี่สามชาติเรียกเชื่อใจทายมาตรวจสอบตะกุเพื่อแค่เมื่อส่วนเลี้ยงสิเนี่ยเอามาเลี้ยงเฉพาะเพียงตัวเจ้าในตัวมากี่รูฮะตัวกูอาจารย์ก็สอนเนี่ย แต่สิ่งไหนพวกกูยิ่งพยายามพิจารณาเจเนสโอมาเรโกตุกะมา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 พิจารณาเจเ
Okay, Pak Pranitam Yashin, Somali ko nunai sore, Taisa Lankaushin, Pine Sanga Goro, Timabe, Shanali Parome, Apina Singetari, Pranitam Yalago, Tisu Mia Timarishin, Nani Timale, Somali ko nunai sore, Taisa Lankaushin, Apina Setago, Salabi, Tinsa Pito Matilo, Pranitam Yaluka, Nasin Pibaushin.